在此略坐片刻。 相公说得有理。哎，相公，亭内有人。 无妨，看他们也是行旅模样，说不定也是读书去的。啊，你为仁兄请了，小弟有礼了。 这厢还礼。 请问仁兄尊姓大名，府居何处啊？ 小弟姓祝，名英台，乃是上虞祝家庄人氏。仁兄是？ 啊，会稽梁山伯。 梁仁兄。 岂敢。 啊，梁仁兄可是到杭城读书？ 正是，请问你呢？ 啊，小弟也是去杭城访师求学。 好极，好极，请坐。 请坐。 喂，喂，来。你们是到哪里去的？ 到杭城读书去的。 我们也是杭城读书去的。 那巧极了，小姐。 小姐好端端在家，你提她则甚？ 我想，要是小姐也能一同出来读书，那就好了。 是啊。 请问仁兄，莫非？ 啊，仁兄有所不知。我家有个小姐妹，聪明伶俐人人钦佩。我此番就要上任，舅妹一心相同来，我想男儿不须经书读，女孩儿读书也应该，只怪我爹爹太固执，终于留下小九妹。 妙嘴高人，妙嘴高人啊！仁兄宏雷名震京，志同道合称我心。男女同是父母人，女孩儿读书明理也该应。 不知道天下男儿一般样，难得她也为女子抱不平。 像这般良朋益友世间少，我愿意与她结为兄弟们。啊，祝仁兄，小弟有言，只是难以启齿。 但说无妨。 想山伯父兄有无弟，也无妹，也无姐，有缘千里来相会，得遇仁兄心欢喜。意欲与你两举杯，未知仁兄可愿意？多承仁兄薄情。仁兄今年16岁。 哎呀，我已是17岁了。 有道是长者为兄，幼者为弟。 如此你我对天一拜。 对天一拜。 贤弟在上，受愚兄一拜。 小弟也有一拜。 贤弟，请。 贤兄，请。 啊，贤弟，请啊。 啊，请，请啊。 请。哎，你看什么呀？ 啊，贤弟呀，你我同窗3年生，今日忽见你儿怀恨，只有女子对儿怀，啊，贤弟呀，你转转耳朵为何因？ 梁兄，你做文章不专心，为什么要看来看去看不定？啥是我的儿怀恨，想起当年曾小时人，祝家春年年有庙会，村人叫我扮观音。 哦。 以后你再吓彩衣，我就要 原地踱地怒起身。 下次不可。 下次不可。啊，贤弟，你看愚兄这篇文章做得如何啊？ 杨相公，杨相公，先生唤你。 先生唤我？啊，贤弟稍待，愚兄去去就来。 小姐，一会儿又有书信来了。是不是又来催我们回去呀？那我们什么时候回去？ 明天。 明天？ 离家读书已三载，若不是封封家书催我回。如今有病盼儿归，我难上此心两伤悲。 小姐，啊，小姐你，小姐，我去喊师母哦。 人间难得情相对，我唯有拜托师母做大媒呀。 相公，相公，师母来啦。 师母。 英台，听银心言说，你家又有书信来催你归去。 是啊，方才家父来信，说有病，催我速速归去。 无病理该归去，几时动身？ 我想禀明先生，明日一早正程。 如此甚好，英台，你要一路小心了。 相公，我执印章去哦。 哎，师母。 英台，你还有何言相告？ 没有什么。 英台。 师母。 英台，有话就坐下来讲吧。老师教诲恩慈海，育成师母好匡台。 不用客气。 师母啊，操教几辈。啊，师母，你早就明白了呀。哎，既然我是难对我，从今你莫叫我两哥哥。 两兄，小弟讲错了。 下次不可。下次不可。表哥莫叫。哎呀，两兄，我心里荒唐一笑， 愚兄无礼过桥去。 两兄，你我好一比女郎子，你不恰当。 哎呀，你呀！ 这里还有一口井，不知井水多少深。 两兄，你看井底两个人，一男一女笑盈盈。 啊？ 喏。 哎，愚兄明明是男子汉，你为何将我比女人？快走吧，离了井有一塘，前面到了观音堂。 两兄，我们到堂前一拜呀。 好啊。观音堂，观音堂，送子观音坐上。何来？ 要是两兄亲必定，小弟替你做大媒。 贤弟替我来做媒，未知千金哪一位？ 就是我家小九妹，不知两兄可喜爱？ 九妹今年有几岁？ 她与我同年， 啊？ 乃是双胞胎。 九妹与你可相像？ 她品貌就像祝英台。 如此人不肯不肯， 家父祝我献英才。 如此多谢贤弟来玉成。 两兄弟花桥上三杯，三杯。 啊，师母来了，师母。 我看你心神不定，为了何事啊？ 这，啊，弟子思念家乡。 思念家乡，就该回去呀。 师母。 三杯，我正有一事要问你。 师母有话请讲。 三杯，来。 啊。 三杯，英台与你同窗共度逾三载，他的心思你可明白。你此去是否访英台？我再问你，他到底是男还是女寻猜？ 夜里回家我常挂怀，师母你问还问你好奇怪。 他临行语言曾相托，托我替他做大媒。听得就是玉松在。 但不知一定要去谁。 三杯呀，英台原是女子扮。英台是个女的？ 是啊。 英台是个女的？ 对呀。 英台是个女的呀。如此说来，九妹就是英台，英台就是九妹呀。英台她是既做媒，是既配。 三杯，既有婚约，是。 英台，你的西施来了。 爹爹，女儿不配。 门当户对，怎说不配？ 女儿要侍奉爹爹，终老一生。 哈哈哈哈，为父岂能误了儿的青春呐？ 爹爹，女儿不愿。 英台，你，哦，我明白了。你在杭城读书时节，莫非你与小弟读书三载，都做了些什么？ 小姐， 银心，但说无妨。 小姐在杭城读书三载，遇见那会稽梁山伯相公，遇见金兰形影不离。18里送别长亭，小姐我。小姐你还请看许君美。 英台，你。爹爹应允女儿自许婚姻。 无媒无聘，做事不当。 有师母为媒，玉扇坠为聘，于理无亏。 英台，你放肆！启禀员外，会稽梁山伯求见。 会稽梁山伯。 爹爹。 你与他有结拜之谊，就容你一见。不过，你要好好相劝于他，叫他另娶淑女。银心。 员外。 你请梁相公。 是。有请梁相公。祝三伯，小侄拜见。 梁兄。 咦。你我在杭城读书的时候，乃是弟兄相称。如今你已是这般打扮，我还是称你贤弟，还是 梁兄，你我杭城读书时节，我乃女扮男装，你我理该兄弟相称。如今不妨改称兄妹。 也，也美。 梁兄，请。 啊，也美，请。商定分手，别来可好？ 好，好啊！哦，也没家具，想必安适。 托梁兄之福，也还好。 啊啊。 梁兄此来是路过还是特到？ 愚兄乃特地到此，一来与程伯大人请安，二来想访访你家九妹。 九妹？ 哎，是啊。那一日钱塘道上送你归，你说家有小九妹，长亭上面做的媒，愚兄是特地登门求亲来。 梁兄啊，你道九妹是哪一个？就是小妹祝英台。 愚兄知道。就是贤妹啊。梁山伯与祝英台，前世姻缘在蓬莱。 见她欢笑我心碎，她曾是爹爹将我终身配。 九妹重逢应欢喜，你我恋上最上配。 梁兄啊，我有一件为难事，要向明说。口难啊开。 哎，你我之间还有什么话不能讲的？今日无妨。 梁兄。 何事？ 自从小妹别离归来， 哎， 爹爹做主， 哎，哎， 已将小妹的终身 啊？ 许配马家了。 马家？马？ 马太守之子马文才。梁兄，梁兄，梁兄！ 英台，你，你，你好，小九妹，既然九妹就是你，你为何又许马文才？ 梁兄啊，难道你小妹心意还不知？我岂愿嫁与马文才呀？ 好啊，贤妹啊，我与你山盟海誓，情理在我心中，只有你祝英台。你父亲做主许马家，就该快把亲事退。 我也曾千方百计把亲退，我是拒绝马家聘画眉，怎奈是爹爹绝了父女情，他不肯把马家亲来退。 啊，你父不肯把亲退，我梁家花轿喜来抬，杭城请来老师傅，这家庭上送亲来，聘物就是玉扇坠，我紧紧藏在书柜内，岳父的玉扇坠，难道不能夫妻配？ 岳父的玉扇坠，我的本应成双对啊，岂知你我自作自无人当他是聘媒。 总算是无人当他是聘媒。我与你生死两相随。我要西征南征当堂告，后庭状子进衙内。谁告你父做冤枉，他不该，岂敢不读那婚姻犯大罪。再告那状子欺人的马文才，我的母爱情该有罪。一张状子进衙内，倘若为官司清真，只断龙来不断开。 梁兄，你句句是心话，小妹寸心已粉碎。你可知堂堂衙门兄，你特地到山。小妹赴宴啊，可安慰。两杯水酒敬两兄。想不到我的来讨嫂子。酒一杯。我此心早许与你两伤悲，可记得你看出我有儿王恩，我面红耳赤口难开。可记得18里相送长亭路，我一片真心吐出来，我叫你金钟双双来照应，我叫你观音堂前把唐杯。临别亲口许九妹，免做你花轿招来的。谁知道我与两兄难成对。梁兄，梁兄啊，你千万珍重，莫心灰呀。是。这都是小妹想你呀。 贤妹，愚兄决不怨你，你可知我为你一路上奔得汗淋湿衣。 啊，梁兄啊，么样子？我， 我死在你家终不成啊！ 啊，梁兄，你休说伤心话，我肠欲断，心欲碎，你是好好来望我，我反而害你得病归。梁兄啊，你千万要保重哦。你母娘定得时时挂心回。 贤妹，愚兄告辞了。 梁兄，让小妹送你一程。梁兄啊。离分悲，哎，离分悲，红黑二字开两亏。那红的刻着我祝英台，那黑的刻着你梁山伯。梁兄啊，我与你生前不能夫妻配，死后也要成双对。成双对。亲，你回来了。 是为娘回来了。 不知英台他来不来啊？唉，他不来嘛，母亲，你可曾对他言讲？山北别无他求，只求见他一面，虽死无悔。 我也曾如是说来，怎奈英台他，已是马家的人了。哦，今有书信一封，亲书一缕，今为娘带回，也为儿病中相托。 待儿看。结冰难挽回。娘啊娘，倘使儿归黄泉路，儿的娘身体须自哀。恳求母亲恕儿冤，儿死后要扶轿枕上立坟啊碑。立坟碑，立坟碑，红孩儿是开两亏。红的开闸祝英台，黑不知道天纵人缘两缘配呀，谁知晓姻缘不长命不变。